兩腳並立，好踩實，將個合爬微微向上擰，左腳開步，二重三，好兩手向前行，收腹向後推，與肩同高，與肩同寬，好啦，向前擠，收腹，往下按，按喺個腹前，好合爬有少少擰，重新按好個右手。首先弓步先可以企得穩下，丁步抱球，好好，好啦，開胯，隻手向後，好踏實行經，好攬腳尾，蹬後腳，好再合爬向上擰下，拖步，丁步抱球，邁步，弓步合抱，攬腳尾，好轉腰搭手。走，好一抽左手，好啦，向右轉弓步搭手，向前擠，手指向前下，好，個踭向後推，再向前推，後腳，好，慢慢豎腰，收晒屁股，收肚，用力側勾，上前弓步，蹬後腳，好，坐後，隻右手低啲下，好。後腳左手領，呢度咧扣3次下，睇住個喎。好，再蹬後腳下，後腳1，後腳2，後腳3。好，將個屁股推去個左腳下。好，抹拖步，將個合爬領起。好，捋落嚟1、2。好，坐後合抱。好，虛步兩掌。手指向上擰，好，唔好喐下，撈膝拗步下，好，個肚向後推下，好，好啦，叉爪1、2，托肚，轉腰3，伸腳收腹，邁步，弓步撈推，蹬後腳。好，坐後向左轉，跳腳，接腳轉腰，三掌，弓步，好啦，慢慢轉收勢，邁步，鬆膝蹬後腳，坐後翻掌，弓步，丁步握拳，上步轉腰搭手，鬆落去，弓步撇除，好，放拳。後坐，打開1、2，鬆，摸踭，好啦，膊頭同耳仔掹長佢，收腳轉腰上步，弓步向前擠，後坐1，摸踭，膊頭往下，升合爬，轉腰搭手，弓步蹬後腳。搬冷垂下，坐後，向左望，丁步抱拳，收腹，係搬45度，硬，拖步，上步，鬆，除，好啦，坐後1，曲爪身形，往下鬆，弓步，跟步，推掌，唔好咁樣下，要推正。好，休息。第一段。